జస్ట్ 240 రూపీస్లో వచ్చే ఈ చాపింగ్ బోర్డ్ ప్రతి వంటింట్లో ఉండాలి. జనరల్గా వంటింట్లో చాలా మంది ఇలా గ్రానైట్ మీదే వెజిటేబుల్స్ ని కట్ చేస్తుంటారు. దీనివల్ల ఆ డస్ట్ అంతా వెజిటేబుల్స్ లో కలిసిపోతుంది. ఇంకా కొంతమంది అయితే ప్లాస్టిక్ బోర్డ్స్ ని యూజ్ చేస్తారు. ఇది ఇంకా డేంజర్. కట్ చేస్తున్నప్పుడు ప్లాస్టిక్ పార్టికల్స్ వెజిటేబుల్స్ తో కలిసిపోతాయి. కానీ ఈ స్టీల్ చాపింగ్ బోర్డ్ తో అలా కాదు. దీని మీద హ్యాపీగా అన్ని రకాల వెజిటేబుల్స్ అండ్ ఫ్రూట్స్ ని కట్ చేసుకోవచ్చు. అండ్ దీని బిల్డ్ క్వాలిటీ కూడా చాలా బాగుండడం వల్ల చాలా కాలం దీన్ని యూజ్ చేసుకోవచ్చు. పైగా ఇది మన హెల్త్ కి కూడా చాలా మంచిది ఫ్రెండ్స్. దీని లింక్ మన బయోలో ఉంది.